망가진 폐의 99%가 이것만 먹으면 살아난다는 말을 들어보셨나요? 폐는 단순히 숨을 쉬게 해주는 기관이 아니라 산소를 혈액으로 보내 온몸에 공급하고 이산화탄소를 배출하는 중요한 역할을 하는데요. 나이가 들면 폐의 탄력이 줄고 기도가 좁아지면서 자연스럽게 폐의 기능도 저하됩니다. 그래서 계단을 오를 때 숨이 차고 조금만 움직여도 쉽게 피로를 느끼게 되는 거죠. 또한 폐 기능이 떨어지면 기침이나 가래가 자주 생기고 감기에 걸리면 쉽게 낫지 않는 경우가 많은데요. 그렇게 되면 면역력이 떨어지면서 폐렴과 같은 호흡기 질환에 걸릴 위험도 커질 수 있죠. 폐는 한번 손상되면 회복이 어려울 뿐만 아니라 일상생활에 치명적인 영향을 미치기 때문에 폐 건강을 지키는 음식과 건강한 생활 습관으로 꾸준히 관리하는 것이 중요한데요. 오늘도 건강 가이드와 함께 하시면 폐가 우리 몸에 알려주는 위험 신호와 폐 건강을 지켜주는 착한 조합 5가지와 폐 건강에 악영향을 주는 나쁜 조합 5가지, 그리고 폐를 더 건강하게 관리하는 꿀팁까지 모두 알게 되실 거예요. 그럼 오늘의 건강 여행 시작합니다. 사람은 깨어있을 때뿐만 아니라 잠을 잘 때도 폐가 쉬지 않고 움직이기 때문에 하루에 2만 번 이상의 호흡을 하게 되는데요. 숨을 들이마실 때 공기 중에 산소가 폐로 들어가고 이 산소는 혈액을 통해 온몸으로 전달되어 뇌와 심장, 근육 등 모든 기관이 원활하게 기능하도록 도와주는 역할을 합니다. 또한 우리가 내쉬는 숨에는 몸에서 필요 없는 이산화탄소가 포함되어 있는데요. 이산화탄소가 몸에 쌓이면 건강에 해로운 영향을 줄 수 있기 때문에 폐는 이를 제거하는 중요한 역할도 합니다. 하지만 폐 기능이 저하되면 산소 공급이 원활하지 않아 쉽게 피로해지고 숨이 차며 심한 경우 여러 가지 심각한 질병이 발생할 수 있는데요. 이처럼 폐는 단순히 호흡을 담당하는 기관이 아니라 우리 몸 전체가 원활하게 기능하도록 돕는 매우 중요한 기관입니다. 최근 미세먼지나 황사 등으로 인해 폐 건강이 더욱 위협받고 있기 때문에 폐 건강을 잘 유지할 수 있도록 철저히 관리하는 것이 중요한데요. 그렇다면 폐가 알려주는 위험 신호는 어떤 것들이 있을까요? 첫 번째 위험 신호는 숨이 차는 것입니다. 숨이 차는 증상은 많은 분들이 경험할 수 있는데요. 평소와 달리 계단을 조금만 올라가도 숨이 차거나 가벼운 운동을 해도 금방 지친다면 폐 기능이 저하되었을 가능성이 높습니다. 보통 우리가 숨을 쉬면 폐가 산소를 흡수하고 이 산소는 혈액을 통해 온몸으로 공급되는데요. 폐의 기능이 약해지면 공기 흐름이 원활하지 않아 산소 공급에 어려움이 생기게 됩니다. 이로 인해 평소보다 더 쉽게 숨이 차고 가벼운 운동에도 지침을 느끼게 되는 거죠. 만약 이렇게 숨이 차는 증상이 자주 발생하고 점차 심해진다면 이는 폐질환의 초기 증상일 수 있습니다. 또한 폐가 제대로 기능하지 않으면 심장에도 부담을 주어 심부전이 생길 수 있는데요. 따라서 숨가쁨을 단순한 피로로 생각하여 넘기지 말고 몸에서 보내는 신호를 무시하지 않는 것이 중요합니다. 두 번째 위험 신호는 기침 가래입니다. 평소에 기침이나 가래를 가볍게 생각하진 않으셨나요? 기침과 가래가 자주 생기거나 심해졌다면 폐 건강이 나빠졌다는 신호일 수 있는데요. 기침은 폐나 기관지에 자극이 있을 때 나오는 자연스러운 증상이지만 기침이 자주 발생하는 현상이 지속된다면 이는 폐에 문제가 있다는 신호입니다. 특히 아침에 일어났을 때 기침이 심하고 일상적인 기침 외에도 가래가 많아진다면 폐가 이미 약해졌거나 염증이 생겼을 가능성이 큰데요. 가래의 색이 평소보다 진해졌다면 이는 폐에 염증이 생기거나 감염이 진행 중임을 나타낼 수 있습니다. 가래가 노란색이나 초록색으로 변하면 세균 감염을 의심할 수 있으며 이럴 경우 상태가 점점 악화되기 전에 적절한 치료를 받는 것이 중요한데요. 만약 치료가 지체되면 심각한 질환으로 발전할 수 있으니 하루빨리 병원에서 검사를 받는 것이 좋습니다. 세 번째 위험 신호는 천명음입니다. 혹시 숨을 쉴 때 쌕쌕거리는 소리를 경험한 적 있으신가요? 이런 소리를 천명음이라고 하는데요. 천명음은 폐나 기관지가 좁아지거나 막혔을 때 발생하는 소리입니다. 정상적인 호흡에서는 이런 소리가 나지 않지만 폐나 기관지가 염증으로 인해 좁아지거나 점액으로 막히면 공기가 통과할 때 저항을 받게 되는데요.
이때 공기의 흐름이 방해받아 쌕쌕거리는 소리나 거칠게 들리는 소리가 발생하게 되는 거죠. 이러한 소리는 폐가 제 기능을 하지 못하고 있다는 신호일 수 있습니다. 특히 자는 동안이나 운동을 할 때 이런 증상이 심해진다면 더욱 신경 써야 하는데요. 누워있거나 운동 중에는 폐에 많은 압력이 가해지기 때문에 공기의 흐름이 더 어려워질 수 있기 때문입니다. 이런 증상은 천식이나 만성 폐쇄성 폐질환, 심한 기관지염 등의 질환에서 자주 나타나는데요. 증상이 계속되거나 점차 심해지면 폐 기능이 더 악화될 수 있기 때문에 빠른 시일 내에 병원에서 검사받는 것이 좋습니다. 이처럼 폐 건강에 문제가 지속되면 폐 기능이 더욱 저하될 수 있으며 상태가 악화되면 만성 폐쇄성 폐질환이나 폐암, 폐렴 등의 심각한 호흡기 질환이 발생할 수 있기 때문에 이러한 신호가 나타날 때는 폐 건강을 관리하는 것이 매우 중요한데요. 그렇다면 폐 건강을 지켜주는 착한 조합은 어떤 것들이 있을까요? 착한 조합 첫 번째는 마늘입니다. 마늘은 예로부터 건강에 좋은 음식으로 잘 알려져 있으며 몸에 쌓인 세균이나 염증을 줄이는 데 효과적인데요. 마늘이 폐 건강에도 탁월한 효능을 보여준다는 사실 알고 계셨나요? 마늘의 풍부한 알리신이라는 성분이 폐에 쌓인 나쁜 세균과 염증을 줄여주는 데 도움을 주는데요. 알리신은 항균과 항염 효과가 뛰어나 기관지가 약하거나 자주 기침을 하는 분들에게 매우 효과적입니다. 따라서 마늘은 폐의 기능을 촉진시키고 호흡을 더 편안하게 도와주기 때문에 폐 건강을 챙기고 싶은 분들에게 큰 도움을 주는데요. 마늘은 생으로 먹어도 좋지만 속이 불편한 분들은 생마늘보다는 살짝 익혀서 섭취하거나 된장찌개나 국에 넣으면 부담 없이 드실 수 있으며 조리하여 섭취하면 영양소의 흡수율이 높아지기 때문에 건강에 매우 좋습니다. 착한 조합 두 번째는 배입니다. 배는 수분이 풍부하고 갈증을 해소해주며 기관지를 촉촉하게 만들어주는 과일인데요. 배에는 루테올린이라는 성분이 들어있어 기관지염증을 줄이고 가래를 없애는 데 매우 효과적입니다. 그래서 감기에 걸렸을 때 배즙을 마시면 목이 한결 편안해지고 기침이 덜해지는 효과를 볼 수 있죠. 또한 배는 비타민과 미네랄이 풍부하게 들어있기 때문에 몸의 수분 균형을 맞추는 데도 도움을 주는데요. 배는 생으로 먹어도 좋지만 따뜻한 배즙으로 마시면 폐에 더 좋은 효과를 볼 수 있습니다. 배즙은 폐 건강을 증진시키고 기관지의 염증을 완화시키는 데 탁월한 효과가 있어 꾸준히 마시면 매우 좋은데요. 이처럼 배는 기관지를 보호하고 염증을 완화하는 데 도움을 줄 뿐만 아니라 면역력 향상과 수분 보충에도 큰 도움을 주는 과일입니다. 착한 조합 세 번째는 생강입니다. 생강은 몸을 따뜻하게 해주는 효과가 있어 감기 예방과 폐 건강에 매우 좋은데요. 생강에 들어있는 진저롤과 쇼가올이라는 성분은 폐 속 점액을 줄여주고 호흡을 더 편안하게 만들어줍니다. 특히 기관지가 자주 막히거나 가래가 많은 분들은 생강차를 꾸준히 마시면 폐를 보호하고 기관지 건강을 챙기는 데 매우 효과적이죠. 또한 생강은 혈액 순환을 돕고 체내 노폐물을 배출하는 데 도움을 주며 몸을 따뜻하게 유지하고 체력 보강에도 매우 좋은데요. 생강을 차로 끓여서 마시거나 음식에 넣어서 섭취하면 쉽게 그 효능을 볼 수 있습니다. 착한 조합 네 번째는 도라지입니다. 도라지는 폐와 기관지 건강을 지키는 대표적인 식품인데요. 특히 사포닌 성분이 풍부하게 들어있어 기관지 염증을 줄이고 가래를 제거하는 데 매우 효과적입니다. 그 외에도 기침이 잦거나 목이 자주 붓는 분들에게도 탁월한 효능을 보여주는데요. 도라지는 폐의 기능을 향상시키고 호흡기 질환 예방에 도움을 주기 때문에 꾸준히 섭취하는 것이 좋습니다. 또한 도라지는 면역력을 높이는 데도 큰 역할을 하는데요. 도라지는 꿀에 재워 따뜻한 차로 마시거나 나물로 무쳐 드시면 맛은 물론 건강까지 챙길 수 있습니다. 착한 조합 다섯 번째는 강황입니다. 강황은 항염 작용이 뛰어난 식재료로 잘 알려져 있는데요. 강황에 들어있는 커큐민 성분은 폐 속의 염증을 줄이고 외부에서 들어오는 유해 물질로부터 폐를 보호하는 중요한 역할을 합니다. 특히 공해나 미세먼지가 많은 환경에서 생활하는 분들에게 좋은데요. 그 외에도 면역력을 강화하는 효과도 있어서 폐 건강을 유지하는 데 도움을 줄 수 있습니다. 강황은 따뜻한 우유에 타서 강황 라떼로 마시거나 카레 요리로 섭취하면 맛있게 효능을 볼 수 있는데요.
강황의 독특한 맛과 향이 다른 음식에도 잘 어울리기 때문에 다양한 방법으로 섭취할 수 있는 아주 유용한 식재료입니다. 그렇다면 폐 건강에 악영향을 주는 나쁜 조합은 어떤 것들이 있을까요? 나쁜 조합 첫 번째는 밀가루 음식과 유제품을 함께 섭취하는 것입니다. 밀가루 음식과 유제품을 함께 섭취하면 폐 건강에 악영향을 준다는 사실 알고 계셨나요? 빵이나 라면, 피자 같은 밀가루 음식을 우유나 치즈 같은 유제품과 함께 섭취하면 몸속에서 점액이 많이 생성되어 기관지가 막히는 문제가 발생할 수 있는데요. 특히 천식이나 기관지가 약한 분들에게는 이 조합이 목을 답답하게 하고 기침을 유발할 수 있습니다. 밀가루와 유제품은 각각 체내에서 점액을 생성하는 성분이 있기 때문에 두 가지를 함께 섭취하면 점액이 과도하게 쌓여 기관지가 더 쉽게 막히게 되는 거죠. 폐 건강을 위해서는 밀가루와 유제품을 함께 섭취하는 것을 줄이고 대신 현미나 보리와 같은 통곡물과 따뜻한 차를 곁들여 먹는 것이 좋은데요. 통곡물에는 섬유질이 풍부하기 때문에 소화를 도울 뿐만 아니라 폐 건강에도 도움을 주기 때문에 꾸준히 섭취하면 폐 기능 개선에 큰 도움이 될 수 있습니다. 나쁜 조합 두 번째는 식사 직후 흡연입니다. 담배가 폐 건강에 해로운 것은 잘 알려져 있지만 식사 직후 흡연이 폐에 더 큰 부담을 준다는 사실 알고 계셨나요? 식사 후에는 소화가 시작되고 혈액순환이 활발해지는데요. 이때 담배를 피우면 담배 속 유해 성분들이 더 빠르게 혈류로 흡수되어 폐로 전달하게 됩니다. 이는 독성이 강화되어 폐에 더 큰 피해를 줄 수 있죠. 금연이 어려우시다면 최소한 식사 후 30분 이상 지나고 흡연하는 것이 조금이라도 건강에 덜 해로운 방법인데요. 그러나 무엇보다 가장 중요한 것은 금연이므로 건강을 위해 금연을 시도하는 것이 가장 좋은 방법입니다. 나쁜 조합 세 번째는 짠 음식입니다. 짠 음식이 폐 건강에 나쁜 영향을 미친다는 사실 알고 계셨나요? 소금이 많이 들어간 음식을 자주 섭취하면 몸에서 수분을 빼앗겨 기관지가 건조해질 수 있는데요. 기관지가 건조해지면 점막이 약해지고 외부의 먼지나 세균이 쉽게 침투하게 되며 폐 질환을 유발할 위험이 커질 수 있습니다. 특히 나이가 들면서 자연스럽게 폐 기능이 약해지기 때문에 짠 음식을 자주 먹는 습관은 더욱 위험할 수 있죠. 폐 건강을 위해서라면 음식을 싱겁게 먹고 국이나 찌개를 먹을 때도 국물보다는 건더기 위주로 섭취하는 것이 좋은데요. 또한 염분 섭취를 줄이면 체내 수분 균형도 맞추고 기관지 건강에도 긍정적인 영향을 미칠 수 있기 때문에 음식을 짜게 섭취하는 것은 가능한 피하는 것이 좋습니다. 나쁜 조합 네 번째는 찬 음료입니다. 더운 날씨에는 시원한 음료가 땀을 식히고 갈증을 해소해 주는데요. 너무 차가운 음료를 자주 마시면 기관지가 수축하면서 폐 기능이 떨어질 수 있습니다. 너무 차가운 음료보다는 미지근한 물이나 따뜻한 차를 마시는 것이 기관지를 편안하게 해주고 몸을 따뜻하게 유지하는 데도 큰 도움을 주는데요. 폐 건강을 위해서라면 찬 음료는 가능한 멀리하고 따뜻한 음료를 섭취하는 것이 건강을 위한 좋은 선택입니다. 나쁜 조합 다섯 번째는 입으로 숨 쉬는 것입니다. 많은 분들이 무의식적으로 입을 벌리고 숨을 쉬고 계실 텐데요. 입으로 숨을 쉬는 것이 폐 건강에 좋지 않다는 것을 알고 계셨나요? 코는 공기 중에 먼지와 세균을 걸러주는 중요한 역할을 하는데요. 입으로 숨을 쉬면 이런 정화 과정 없이 오염된 공기가 그대로 폐로 들어가게 됩니다. 특히 건조한 공기가 기관지를 자극하여 기침을 악화시키고 천식이나 기관지염을 더 심하게 만들 수 있죠. 입으로 숨을 쉬면 공기의 온도와 습도를 조절할 수 없기 때문에 호흡이 불편해질 수 있습니다. 이처럼 폐 건강을 위해서는 항상 코로 숨을 쉬는 습관을 기르는 것이 중요한데요. 평소에 입을 다물고 코로 호흡하는 연습을 꾸준히 하시는 것이 좋으며 밤에 입이 벌어지는 경우에는 습도를 조절하고 입을 다물 수 있도록 베개 높이를 조정하는 것도 큰 도움이 될 수 있습니다. 그렇다면 폐를 더 건강하게 관리하는 꿀팁은 어떤 것들이 있을까요? 첫 번째 꿀팁은 깊게 숨쉬기입니다. 숨을 깊게 들이마시고 천천히 내쉬는 호흡 운동이 폐를 더 건강하게 해준다는 사실 알고 계셨나요? 깊은 호흡은 폐 속에 오래된 공기를 배출하고 신선한 산소를 충분히 공급해 주기 때문인데요. 특히 횡격막을 활용하는 복식 호흡을 하면 폐활량이 늘어나고 기관지가 건강해지는 데 큰 도움을 줍니다. 또한 복식 호흡은 스트레스를 줄이고
신체의 산소 공급을 최적화하는 데도 중요한 역할을 하는데요. 코로 숨을 깊게 들이마시고 입으로 천천히 내쉬는 연습을 하루 5분에서 10분만 해도 폐 기능을 강화하고 전반적인 건강에 큰 도움이 될 수 있습니다. 두 번째 꿀팁은 충분한 수분 섭취입니다. 폐는 적절한 수분이 있어야 건강하게 기능할 수 있는데요. 물을 충분히 마시면 기관지의 점막이 촉촉하게 유지되고 가래가 쉽게 배출되어 호흡이 편해집니다. 특히 탈수 상태가 되면 기관지가 건조해져 호흡에 어려움을 겪을 수 있으므로 꾸준히 수분을 섭취하는 것이 중요한데요. 따뜻한 물이나 생강차, 도라지차 같은 기관지에 좋은 차를 마시면 더 효과를 볼 수 있습니다. 이러한 차는 가래를 없애주고 기관지 건강을 개선하는 데 도움을 줄 수 있는데요. 따라서 폐 건강을 위해서는 수분을 자주 섭취하는 습관을 기르는 것이 매우 중요합니다. 세 번째 꿀팁은 실내 공기 관리입니다. 미세먼지나 공해가 많은 날은 실외 활동을 줄이고 실내 공기를 깨끗하게 유지하는 것이 중요한데요. 집안에 먼지가 쌓이면 폐 건강에 좋지 않기 때문에 정기적으로 청소하고 환기를 시키는 것이 좋습니다. 공기청정기를 사용하거나 실내 식물로 공기를 정화하는 것도 좋은 방법인데요. 가습기를 사용해 실내 공기의 습도를 적절하게 유지하는 것도 호흡기 질환을 예방하는 데 큰 도움이 됩니다. 따라서 깨끗한 실내 공기를 유지하는 것은 폐 건강을 지키는 기본적인 방법인데요. 이렇게 실내 공기 질을 꾸준히 관리하면 알레르기나 천식과 같은 호흡기 질환의 증상도 완화하는 데 큰 도움이 될 수 있습니다. 네 번째 꿀팁은 규칙적인 유산소 운동입니다. 가벼운 유산소 운동은 폐 기능을 강화하는 데 매우 효과적인데요. 특히 걷기나 자전거 타기, 수영과 같은 운동은 폐활량을 늘리고 산소 공급을 원활하게 하는 데 큰 도움이 됩니다. 유산소 운동은 심폐지구력을 향상시켜 폐의 기능을 개선하는 데 중요한 역할을 하는데요. 이러한 운동은 폐를 활성화시키고 혈액 순환을 촉진하여 건강한 호흡을 할 수 있도록 도와주죠. 만약 실외 활동이 어려운 날에는 집에서 스트레칭이나 가벼운 체조를 하는 것도 좋은 방법인데요. 하루 30분 이상 가벼운 걷기 운동이나 유산소 운동을 꾸준히 하시면 폐 건강을 유지하고 개선하는 데 큰 도움이 됩니다. 오늘 알려드린 정보를 한 줄로 정리해드리자면 폐 건강에 좋은 착한 조합은 마늘, 배, 생강, 도라지, 강황이 있었고 폐 건강에 악영향을 주는 나쁜 조합은 밀가루 음식과 우유, 식후 흡연, 짠 음식, 찬 음료, 입으로 숨쉬기가 있었으며 폐를 더 건강하게 관리하는 꿀팁은 깊게 숨쉬기, 충분한 수분 섭취, 실내 공기 관리, 규칙적인 유산소 운동이 있었습니다. 이번 건강여행에서 알려드린 정보를 꼭 실천하시고 건강한 내일을 맞이하시길 바랍니다. 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정과 함께 건강을 나누고 싶은 분들께 이 영상을 공유해주세요. 여러분의 건강한 일상이 이어질 수 있도록 건강 가이드가 함께하겠습니다. 그럼 다음 영상에서 또 만나요.